Tripura ditiyo porjor lokosabha nirbachanor din kholoni kora hoise 18 aprilot onusthito nohoy pub tripura nirbachan pub tripura 23 aprilot hobo ditiyo porjor bhotdan nirapotta jonito karonote 23 aprilot bhot grohon hobo tripura rajanaso pub tripura ditiyo porjor lokosabha nirbachanor din kholoni kora hoise aru itimothe 18 aprilor kholoni pub tripura bhotdan hobo 23 aprilot Ramazanasu Tripura Dito Pochas in Nibason here out for a pilot on Sutton Hoy, Pup Tripura, Nibason or Dini Dipanti Holoni Kora Jose, Pup Tripura of Hat Days, a pilot and Nibason on Sutobo, Niapata Zonito Karnote, a Din Holoni Kora Jose. Aiki Ajo, two Tripura East ST. पार्लियामेंट्री कॉन्स्टिट्यूएंसी का जो वोटिंग 18 तारीख को होना है उसको डिफर करके 23 तारीख को यही वोटिंग होगा हम लोग इस 5 दिन में अपना और सिक्योरिटी का पेट्रोलिंग वगैरह करेंगे और कॉन्फिडेंस बिल्डिंग मेजर्स और हम लोग और बढ़ाएंगे ये 5 दिनों में और आशा करते हैं कि इस जो कदम हम लोग उठाएंगे उससे काफी वहां का टू त्रिपुरा ईस्ट एसटी कॉन्स्टिट्यूएंसी में सब में एक कॉन्फ्रेंस आएगी और अपना अपना वोट का हक जताने के लिए भारी मात्रा में लोग आएंगे নির্বাচন চলি থকাৰ মাজতে ত্ৰিপুৰা আৰক্ষীত ব্যাপক ৰদ বদল আইন শৃংখলাৰ আইজি পৰপৰা ৰাজীৱ সিংহক অপহৰণ কৰা হৈছে এডিজি ভিএস যাদৱক আইন শৃংখলাৰ বিশেষ ডিজি হিচাপে নিযুক্তি দিয়া হৈছে Tripura অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়াৰ নিৰ্দেশতে হৈছে এই ৰদ বদল এখন পত্ৰৰে নিৰ্দেশ দিলে ত্ৰিপুৰাৰ অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়া ইউজে মগে প্ৰমা জনাইছো নিৰ্বাচন চলি থকাৰ মাজতে ত্ৰিপুৰা আৰক্ষীত ব্যাপক ৰদ বদল আইন শৃংখলাৰ আইজি পদৰ পৰা ৰাজীৱ সিংহক অপহৰণ কৰা হৈছে এডিজি ভিএস যাদৱক আইন শৃংখলাৰ বিশেষ ডিজি পদত নিযুক্তি দিয়া হৈছে ত্ৰিপুৰাৰ অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়াৰ নিৰ্দেশতে হৈছে এই ৰদ বদল মগে এক বিশেষ নিৰ্দেশনাৰ জৰিয়তে ইতিমধ্যে ত্ৰিপুৰাৰ আজি আৰক্ষীত আৰু ব্যাপক খালখলনি আনিছে আইন শৃংখলাৰ আৰ্জি পৰৰ পৰা ৰাজীৱ সিংহ অপহৰণ কৰা হৈছে এডিজি ভিএস যাদৱক আইন শৃংখলাৰ বিশেষ ডিজি পদত নিযুক্তি দিয়া হৈছে ত্ৰিপুৰাৰ অতিৰিক্ত মুখ্য বিষয়া নিৰ্বাচনী বিষয়ৰ নিৰ্দেশতে হৈছে ৰল বদল এখন পত্ৰৰে নিৰ্দেশ দিলে ত্ৰিপুৰাৰ অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়া ইউজে মগে আবি আমাৰ 11 মে এপ্ৰিল মে জো चुनाव हुआ है यहाँ पे कुछ ऐसे घटनाएं हुए हैं जिससे हम लोग खुश नहीं हैं वो नहीं दोहराना है इसके लिए हम लोग और सिक्योरिटी मेजर्स लेना चाहेंगे और उसका वहाँ के जो व्यवस्था है उसका समीक्षा करते हुए ये निर्णय लिया गया है कमीशन ने